อนนะโดยเพลงยังคลาสวันไงครูกับนัดสู้ถ้าจังบ้านไอ้ใกล้ครูใกล้แค่จะอัพเต้คอมติงเอาไอ้ซะไอ้ก็อัพจังบ้านได้แต่จะเอาไงครูจังมาสู้รอกระโดดเอาไปไปไปคุณจะเธอจะให้จะตบเปียมือเคลียร์มีนจัดเลยมือถือมีนจัดตบเปียก็ต้องทำไมเพิ่งทำเมื่อไงเมื่อเช้าตบปนยุ่งบ้านที่หมกให้ทำแล้วทอดปิดกันเหรอยังทำไอ้เจ้าแค่ทำมาหลับผมนี่ให้เราไปกับเธอจังยังไงเราไม่จะเอาสูงอะไรยุ่งตบไอ้โม่เจ้าไอ้เกลือยี่ร้อนตรงนี้นี่ฮะยังลมปังเลยពីវគ្គមុនមកអូនបានឃើញហើយថាខ្ញុំបានរៀបចំ surprise birthday ប្តីខ្ញុំហើយវគ្គនេះគឺជាវគ្គបន្តដែលខ្ញុំនឹងបង្ហាញពីសកម្មភាពពីការរៀបចំក៏ដូចជាការ surprise ប្តីខ្ញុំបន្តទៀតអានេះគេទុកចែកកម្មវិធីបួយគេតែ like ពីគេខ្ញុំសុបាយអស់ជាម្ចាស់គ្រប់យ៉ាងលុយមកតែមើលទឹកហ្នឹងមិនទៅតែឯងចឹងបងទុកទេបងទៅការថតលេងក៏បានដែរបងអូអញ្ចឹងទុកទេគេទុកគ្នាថតពូគូគូហ្នឹងខ្ជូត Saw you standing there in a crowded room. Heart began to flare, not a moment too soon. Every move you make got me hypnotized, like a sweet heartache I can't disguise. Eyes on. Some hair, bro. Yeah, bro. Why are you so chill? Cái mi lấy cái lọ bay rồi nghĩ ra rất tỉnh. Gì đâu này? Ăn đấy. Ôm máu, máu đưa, máu đưa. Wow.Sunshine, my moon, my lover. Lady, sanap, bantu lady, tolong jom lo jom ta. Kamu kau tu boh. ជាងកំដៅភៀវកិត្តិយសហើយខ្ញុំគិតថាខ្ញុំគួរប្រាកដជ្រៀងត្រឹមនឹងបើមិនចឹងទេចុងក្រោយអ្នកចម្រៀងគឺគ្មានអ្វីបរិភោគទេព្រោះអីអូមកមួយក្រុមណាមកមួយក្រុមនេះបើមិនស្រោតទេអត់ណាគិតទៅមកកោះកុងគង់សមុទ្រស្រស់ស្រស់ហើយដាក់ឡើងពេញពេញមកនិយាយថាជាតិឥឡូវនេះគូបន្តទៀតក៏បានមកដល់គឺប្រូលីហើយនឹងជាមួយមិញនឹងទៅមកពីក្តៅខ្លួនទេណាដៅចូលចិត្តសាយអស់ហើយមិនដឹងថាឈឺទេដឹងថាខ្លួនឯងឈឺតែនៅតែបន្តមកក៏ដើម្បីតែបងប្អូនក៏ដើម្បីតែមិត្តភាពនឹងដែរព្រោះអីរាល់ថ្ងៃមានតែប្រមាណអ្នកនឹងហើយឥឡូវនឹងក្តៅខ្លួនម្ចាស់កម្មវិធីណាដាតួជាអ្នកដែលសង្គ្រោះបំទាំងទឹកគេជូទាំងខ្លួនឲ្យអញ្ចឹងទៅប្តីខ្ញុំប្រកែកថេខែណាមិនថាកូនមកប្រពន្ធទេដល់បងនៅទៀតអូទឹកនៅឡាស់ព្រោះផ្សែងមកឲ្យអស់ទឹកតន់ទេបើនិយាយទៅគ្រប់គូដែលមកទាំងអស់នឹងគូសតាមមកផ្ដាល់ឲ្យយ៉ាងអស់ដើម្បីតែ birthday មួយនេះឥឡូវខ្ញុំសុំរាប់ត្រុសត្រុសហ្នឹងណាថាប្រហែលគូដែលមកហ្នឹងមុនមកហ្នឹងគាត់ជួបរឿងអីគេខ្លះជាដំបូងបងការឲ្យបងណិតដាក់ស្តង់3ថ្ងៃដូចគ្នាគាត់ស្អីចំទេឡើងលៀនកឡាអស់ហើយអស់កឡាំងអស់អស់ពិតធ្វើសមា DHR តែនៅតែមកដល់សាគ្រូបអូនស្រីមីហើយនឹងបង Henry គាត់ជិះឡានដីរាប់រយគីឡូដោយទាំងកូនមកទៀតពីសុកគេមកជិះមកវិញអត់ទាន់ហោះទៅផ្ទះទេឆ្លៀតមកគ្រូពួកម៉ាក់សិនឃើញគ្នាសោះស្បែកឲ្យឆ្អឹងឲ្យជិះពេកចាហត់តែដកហាមធំអីហ្នឹងសិនខ្ញុំឲ្យសម្ដែងណារិនធ្វើឲ្យហត់ទៅវិញរិះអសម way over ហើយបើទឹកខាងប្រុសទៅវិញហត់ជ្រុលហត់នេះហត់ពេកនិយាយទៅចូលទៅមួយផ្លែតមិញហ្នឹងមិញអត់អីសោះនេះមកជាមុខហើយនឹងប្រូលីនេះវិញអត់អោអីហ្នឹងសិនខ្ញុំទៅឲ្យធ្វើទេទៅកន្លែងហ្នឹងកំសត់ដល់ទៅចឹងទៅធ្វើឲ្យកំសត់ស៊ីទៀតនេះប៉ុនសៃរបស់ញ៉ែបែកហ្នឹងច្រឡំស្រួលបរិភោគវាទៅប្រកាសបរិភោគនៅយប់ហ្នឹងមកដូចដឹងអញ្ចឹងនេះចូលតួទៅតាមប្តីទាំងប្រពន្ធនិយាយទៅមកគ្រប់ខ្ញុំហ្នឹងឲ្យធ្វើមិនធ្វើអីធ្វើហ្នឹងគេឃើញហើយក្តៅខ្លួនទាំងបើកឡានមកណាប៉ុន្តែនៅតែបន្តមកមើលគេគេងលើឆ្នេរខ្សាច់ហើយគេធ្វើសិកស៊ីងាកមកបងរត់ថាហើយនឹងសេរត់នេះវិញចូលតួទៀតហ្នឹងហើយមិនអត់ចេះសោះដល់ឥឡូវគេឲ្យម្ដាយម្ដាយគេណាអញនេះមួយគឺតាមពិតទៅមិនអាចនឹងសុបាយលះកើតហ្មងដែរសារពេលចេញមកនឹងកូនឈឺនឹងបានរៀងធូរហើយដល់តែមកដល់នោះអ្នកទេប្រាប់ថាកូននឹងក្តៅខ្លួនវិញទៀតហើយនោះមានមកគូក្រោយទៀតគឺឆាយនឹងពិសីគេជាប់ថតការងារគ្នាតតយប់នឹងចេញមកទាំងយប់ហ្នឹងអញ្ចឹងឥឡូវនេះខ្ញុំឆ្លៀតទៅបន្ទប់បងរត់ដើម្បីទៅយកកាដូដែលខ្ញុំផ្ញើបងរត់យកមកហ្នឹងយកមកសប្រាយមកឃីនតិចទៀតហើយពេលដែលចេញមកប្រដែខ្ញុំគេធ្វើញញឹមញញឹមគេថាហឹមនឹងអស់ហើយចេញទៅនឹងមិនមែនទៅបន្ទប់ទឹកទេទៅយកកាដូឲ្យគាត់ឥឡូវនេះខ្ញុំបានមកដល់
ปตุบเกบบังรอดเลยพวกไอ้กระโดดถึงอ่ะคือยมพยาบังรอดนั่นถึงอ่ะฮาเราบ้ากระโดดบังรอดบ้ากระโดดบ้ากระโดดบ้ากระโดดอะไรกันเลยท่ามาประตุบตั้งคือเธอไม่ยมจังเมาแมนให้เหมือนนั่งคือส้มมีให้เหมือนท่าเออเติมตุบรอดเลยเออเธอปัดดอยจังได้ชีกระโดดได้ยมติงเซอร์ไพรส์ได้ยมติ๊กตัวจะบองโอนเลยให้ดักไงท่านี้บังมันใบเชื้อก็กระโบได้แล้วยมไอ้บองโอนตีบัดตีเตอร์แต่ขนมนั่งไอ้เก๊ยมนั่งเอาสเปรย์บังกับบัดมุนขนมมาดอปจูนแต่บองโอนจนนุ่นปรำเนี่ยไอ้บองโอนมันสะปลาเมื่อถ่านสเปรย์บังกับบัดมุนขนมเลยเกย์กระปุกตาละใบตุ๊กคลังเนี่ยปลาเตอร์วิบกายวิบบัดเลื่อนโดดเกย์กระปุกละใบแมนออดถ่านเตอร์บองโอนคลากระปุกตาเมียนมุนขนมมุนตรุงตาลางเมาอยู่ชนะมาหัวไอ้กับบัดลิบไอ้กับเตอร์มกดอกตะไคร้ดอนไอเลงสกสกไอ้ก็ชนะสเปรย์บังเต้บัดแมนเต้นเต้มันจะไหนเจมส์สำหรับแหลกค้างเสียบ้านจราจรเก๊จะกระดิ่งเอ็กเลวิดโอนนี่รวยคอมเมนต์มาหน้าทางคุณกระโดดนี่คือจีไอเก๊เจมส์คอมเพล็กซ์โจทย์เมอร์เพ็กส์กระพงสปารีจุดโฟลว์มันแอบมวยเต้มันมีหนึ่งการแหลกชนะในคอมเพล็กซ์กระพงสปารีแต่มาโดน yes ก็จะไปร้องเมดิซาเมดิซาแต่กดใบหมดตัวเนาะยังยมเยอะกระโดดเยอะตัวแหลกตกสันเยอะตัวนี้นะโอ้เต้ห้องนักสั้นเต้ห้องนักถ้าเราจะการกัดแมนยังมาดาวเพลมกับเธอเอ็มให้เบื่อกราวเมื่อตามมือช่วยส่วนสมานเกมมาสปรายกับพ่อยดังจะรักอาหารนะเกมมาสปรายจังสังสระยังเกลงปังอ่ะแต่ปนตบตักมาไว้ดาวเมนโนมาจ้าสมโตนายเป็นกัดจานขยมให้กับเป็นหลบใบแต่มันด้วยกวดนั่งเป็นชงอเป็นจังดังจังเลยเราจะเป็นจังไปข้อข้างอากาศนั่งเกมสปรายให้แล้วมาใบทะเลไปกรมการเงียสปรายไงอมตุกนั่งก็กดดังตักอ่ะบัดเสียฮะจะมาได้ยังไม่ไหวดังเลยดังเลยผมทอมิโดเลยเอาเมื่อบางวันให้บุกโพสเธอใส่เธอจับดาบดาวมากี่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 อะไรจับดาวอันนี้เนี่ยใครจะมึงใจใจใครเป็นอะไรเข้าข้างขอยังไงนะพวกยมแต่คนนี้คือดาโมคนนี้เต้าคนนี้ที่น่าแทะเมนนมเมนไอเอาไอเตงจังจับปุกีอะไรอังนั่งดาตีนเลือดตกให้พลมเต้าจะน่านี่อ่ะหายกบกบไอจราบไปเฮ้ยน่าจะสมัยเด็กปนนั่งไอบองต่อแฮปปี้เบิร์ธเดย์เธอนั่งแบบเป็ดดังเม้มนะอัดอยู่ละร้องคะแนนจังแต่ปลายอัดก็ไล่จะเบอร์ให้เคยเนี่ยแต่เชอร์ก็ปองเตรียมการนมมาไอ้กดใบจะคอยจังเสียบมันต้องคลางคลางจัดแบบกัดมือจะละจังมือจังมือจังมือมือคอยจังแค่สปายมองอากอนมาสำหรับคนที่รักกรมการนี้ครับจะมีสอดแต่งอาคเนียสวีหล่อคลังไอ้มดแข็งคลังเหม็นเต็มมาจับมาเหรอเอ้ยยับปะเชี่ยกดกระพงเลยวอนเหมือนบ้าตะคอยแผลกรมกลางงี้ถ้าช่วยยากระโดนอะไรตกน้อยยมติกาเป๊ะนั่งสลับสลอนแมนนะเงี้ยช่วยเงี้ยตามตะกร้อยตะมกยมมือเมาแมนเต้นปรุงอัดเอาแมนเต้นเออไอ้แค่นั้นอันนี้ป้าไอ้แค่นั้นน้องแขกนี่คือเบิ้มเบิ้มสมอคนดาดก็เอาไปจนรีซอนสำหรับแกได้ช่วยสปอร์ตชอบบ้างงบชอบมั้ยตึ้งตามวิธีตักข้าวเครื่องเหมือนเต้นให้ธรรมดาแล้วไงยมมาเท่ากันที่จังให้นกก้อนจังดังหอคืนสมบัติไอ้นั้นสมบัติไอ้ปวดจีนักจำบุฟเฟ่ให้ตีตั้งตึงแอร์ไทยระเบียบแค่ยมควรจะเคยนะจีลามจะไงใช่ปนักไอ้ควรจะเคยกันไรเคยตีตั้งเพื่อไม่ร้องแค่ปอกเอาแต่มาได้ไม่กับหลังปลึกแต่มาดองให้น้องแค่ที่คือปิดคางกับจะเป็นเตียงยมเมียนได้ปะให้เชิญอุ้ยพี่เซนเนี่ยข้าไปจุนกดเธอต้องแค่ร้อนซาดที่บ้องน้ำชาไปโอ้ยโอ้ยยังไงเออเอาไปมาเลยยังบุ้งทำไปเลยโอ้ยจะได้กดถึงเพลงเก่าเลยอะไรบัตรเล่นพร้อมสั่นพร้อมสั่นไงอะไรชมยมอากุ้งตอนบอมโปนอักเรียนระบังเชิญชวนไปจังตีไอเนี่ยจะร่วมชมเนี่ยจะร่วมไปเลยเมื่อเนี่ยจะร่วมสั่นอากุ้งบอมโปนอักเรียนระบังจะร่วมมาตั้งตีไปจับตีระเบิดให้อากุ้งรีสอร์ทอับปิจุนระบังข้าไปชมนิสสันบ้านน่ะดอกนุ่มเขดดอกสานขยมบาดตัวพร้อมแต่กูซาพร้อมแต่มะเขือโอ้ยแต่บอกส่วนใจขยมส่งประสบปอดใจเริ่มก็จบปอดปอดตามตามกาคืออายุวันนั้นสักครั้งแล้วไปเคลียร์สลาย Happy birthday to me เอ้ยชุมโตเนี่ยชุมโตไหน
งสบายจัดสบายจัดยีสบายจัดดีดีให้มีกระไรสักมีนแต่พี่ไปจะมีนะคนไหนยีสอันนั้นให้ไรเตี้ยหลังนั่งเองช่วยย้อนเด้อเด้อสมัยเด้อเด้อยันน้ำตกเส้นยันน้ำตกเส้นช่วยย้อนเด้อเด้อย้อนเด้อเนี่ยได้ไปยูเนี่ยตัวป้อนไอ้เม็ดเอ๊ะเนาะจะเปียไปตาทายงเมียนแต่จัดกำลังจัดกำลังกายเต้เอ๊ะมาบอกได้เหรอจุ๊บมาไม่ปีตังป้อนไหนก็ไม่ปีเนี่ยชอบตั้งเอาแต่ไอ้เหมือนจังบ้านจังปีเนี่ยเท่าไหร่เองนี่วิดีโอนี่คือมีแต่ปนดังเตะวิดีโอคราสยำหนึ่งอัดบุกซิงทานในขนมกระโดดได้ปะปะตะตุ้งบัตรคือมีไอเกย์คลาสเจ้าของเพลงเกย์ในขนมวิดีโอในแต่งออกเคลียร์แน่